은혜가 있을 줄 믿습니다. 今晩も大きな恵みがあることを信じています。 오늘도 바로 말씀으로 들어가도록 御 하겠습니다. 言葉に入っていきます。 오늘도 나눌 게 참 많아요. 今日もですね、分かち合いたいことがたくさんあるんですね。 자, 요한복음 12장 35절에서 40절까지의 말씀이 되겠습니다. ヨハネの12章の35節から40節までになります。 제가 먼저 읽겠습니다. 예수께서 가라사대 아직 잠시 동안 빛이 너희 중에 있으니 빛이 있을 동안에 다녀 어두움에 붙잡히지 않게 하라. 어두움에 다니는 자는 그 가는 바를 알지 못하느니라. イエスは彼らに言われた。まだしばらくの間、光はあなた方の間にあります。闇があなた方を襲うことのないように、あなた方は光がある間に歩きなさい。闇の中を歩く者は自分がどこに行くのか分かりません。 너희에게 아직 빛이 있을 동안에 빛을 믿으라. 그리하면 빛의 아들이 되리라. 예수께서 이 말씀을 하시고 저희를 떠나가사 숨으시니라. あなた方に光がある間に光の子供となるために光を信じなさい。イエスはこれらのことをお話になると立ち去って彼らから身を隠された。 이렇게 많은 표적을 저희 앞에서 행하셨으나 저를 믿지 아니하니 イエスが彼らの目の前でこのように多くの印を行われたのに彼らはイエスを信じなかった。 이는 선지자 이사야의 말씀을 이루려 하심이라. 가로되 주여 우리에게 들은 바를 누가 믿었으며 주의 팔이 네게 나타났니까 하였더라. それは主よ、誰が私たちの知らせを信じましたか。また主の身腕は誰に表されましたかといった預言者イザヤの言葉が成就するためであった。 저희가 능히 믿지 못한 것은 이 까닭이니 곧 이사야가 다시 일렀으되 彼らが信じることができなかったのはイザヤがまた次のように言ったからである。 저희 눈을 멀게 하시고 저의 마음을 완고하게 하셨으니 이는 저희로 하여금 눈으로 보고 마음으로 깨닫고 돌이켜 내게 고침을 받지 못하게 하려 함이니라 하였음이더라. 主は彼らの目を盲目にされた。また彼らの心を堅くなにされた。それは彼らが目で見、心で理解し、改心し、そして私が彼らを癒すということがないためである。 아멘. アメン。 아멘 하기 어렵지만 아멘 하시길 바랍니다. アーメンと言い難いんですけれども、アーメンしましょう。アーメン。 오늘 이 말씀은 매우 심오한 하나님이 일하시는 방법에 대한 내용이면서 왜 우리가 항상 깨어 있어야 되는가를 가르쳐 준 아주 귀한 내용이 될 것입니다. 今日のこの本文の御言葉はとても深い難しい意味がですね、深いものなんですけども、なぜ私たちが終わりの時代目を覚ましていなければならないのかということを教えてくれる、そういう重要な御言葉になります。 그래서 오늘 말씀 제목은 빛이 있을 동안에 어두움에 붙잡히지 않게 하라라는 제목이 되겠습니다. ですから今晩の御言葉のタイトルは光がある間に闇にとらわれないようにしなさいということになります。 한마디로 기회가 있을 때 그 기회를 놓치지 않게 하라라는 것이에요. 一言で言うならば、機会があるときにその機会を失わないように、逃さないようにしなさいということです。アーメン。 이 성경을 읽다 보면 가끔씩 아주 난해한 말씀들이 있을 때가 있습니다. 聖書を読んでみると、たまにですね、難しいなと思う時があると思います。 오늘 이 말씀도 아주 난해한 내용 중에 하나예요. で、今日のこの本文の御言葉もその難しいなという御言葉の中の一つだと思います。 우리가 지금까지 알고 있었던 사랑의 하나님, 살리시는 하나님과는 너무 달라 보이는 생소한 하나님을 보는 듯합니다. 私たちが今まで知っていた愛の神様、生かす神様とはまた違った一面を見る、そういう気持ちになります。 하나님께서 저의 눈을 멀게 하셨다. 神様が彼らの目を盲目にされた。 저희의 마음을 완곡해 하셨다. 彼らの心を堅くなにされた。 눈으로 보고 마음으로 깨닫고 돌이켜 내게 고침을 받지 못하게 하셨다라고 하나님께서 하셨어요. 目で見て心で理解して改心し、私に癒されることがないためだと言われたんです。 너무 난해한 그런 성경 말씀 と 아닙니까? ても理解しがたい、そういう聖書の御言葉だと思います。 오늘도 이것에 대해서 많이 나누겠는데요. 목적을 나누게 되고 원인에 대해서 알도록 こ 하겠습니다. の御言葉の目的と、そしてまた原因について皆さんと分かち合いたいと思います。 근데 우리가 하나님의 말씀 앞에서 항상 어떤 자세로 나아가야 되는가, 그것이 가장 먼저 중요한데. でもまず一番重要なことは、私たちが神様の御言葉の前にどういう姿勢で出ていくのか。 하나님의 말씀이 때로는 쉬운 말씀이기도 있고 또 어려운 말씀도 있지만 우리는 이 모든 것을 진리의 말씀으로
받아들여야 돼요. 그것이 중요해요. 먼저. 神様の御言葉は私たちが見るときに簡単な御言葉とまた難しい御言葉があるんですけども、これはすべて真理の御言葉として私たちは受け入れなくてはなりません。 아멘. アメン。 많은 경우에 우리의 믿음이 성장하지 못하는 이유는 뭐라고 할까요? 맛있는 음식만 먹으려고 하는 내가 있기 때문이에요. 多くの場合私たちの信仰が成長できない理由はこの美味しい甘い御言葉だけを食べようとするんですね。 그리고 이해하기 쉬운 말씀들만을 먹으려고 하니까 믿음의 성장이 없는 것이에요. そして自分が理解できる御言葉、行える御言葉だけを食べようとするから成長がないんです。 그리고 어려운 말씀에 대해서는 다가가려고 하지도 않고 피해 다니는 자신이 있습니다. そして難しいなと感じる御言葉に関してはそこに近づこうとしないで遠ざかろうとします。 그럴 때 하나님에 대해 더 깊은 이해를 가지지 못하게 돼요. 그것이 나의 믿음이 되거든요. だからそうなってしまうと神様へのこの深い信仰を持つことができないんですね。その浅いところが自分の信仰になってしまいます。 우리가 하나님의 말씀의 인식에 대해서 가져야 할 것은 이해가 안 돼도 유익이 없어도 그 말씀을 깨달으려고 내가 노력을 해야 됩니다. 私たちがこれは必ず知らなくてはならないのは理解ができなくても利益がなくてもその御言葉を悟ろうと努力しなくてはならないということです。 그리고 하나님께서 깨달음을 주시면 우리의 삶 속에서 살아야 돼요. そして神様が悟りを与えてくださったら私たちの私生活でこれを実行しなくてはなりません。 그러니까 여러분께서는 하나님의 말씀과 씨름을 오늘도 하고 있어야 된다라는 거예요. ですから皆さんも今日もですね神様の御言葉とのこの戦いをしていなくてはならない状態なんです。 야곱처럼 하나님의 말씀 속에 있는 그 축복을 얻어내려고 나는 씨름을 해야 된다라는 거예요. ヤコブのように神様の御言葉にある祝福を私は絶対手に入れたいということで戦わなくてはなりません。 아멘. アメン。 왜 크리스천들이 하나님의 말씀에 대해서 깊이 들어가지 못하는가? なぜクリスチャンたちが神様の御言葉の中に深く入れないのか。 왜 하나님의 음성을 엉뚱한 데서 들으려고 하는가? なぜ神様の 신비스러운 그런 하나님을 찾으려고 하는가? 御声を変なところから聞こうとするのか、何か神秘的なものにしたいと思う。 왜 늘 말씀의 초보에서 어린아이로 멈춰 있는가? なぜ御言葉の処方、この幼子のままでそこにとどまっているのか。 대가집으로 하지 않으려고 해서 그런 거예요. 代価を支払おうとしないからです。 말씀과 씨름하려고 하지 않는 내가 있기 때문에 그런 御 거예요. 言葉と戦おうとするその自分がいないからなんです。 제가 설교를 할 때마다 매번 똑같은 이야기를 반복합니다만 다시 한번 하도록 하겠습니다. 私がメッセージを語るたびに毎回同じ言葉を言ってるんですけども、今日もまた言いたいと思います。 여러분 스스로 성경을 읽고 계십니까? 다시 한번 질문할게요. 皆さん自分で聖書を自ら読んでいますかという質問をしたいと思います。 안 들려요? 聞こえないですね。 여러분이 스스로 읽으셔야 돼요. 皆さん自ら読まなくてはなりません。アメン。アメン。 그리고 저번에 뭐라고 했어요? 성경을 한 절 한 절 끊지 말고 맥락을 읽으셔야 됩니다. また前回はですね、何と言ったかというと聖書を一つ一つで見るんじゃなくてその前後文脈を通して見てくださいと言いました。 그리고 오늘 또 하나를 추가하겠습니다. 今夜また一つ追加したいと思います。 어려운 난해한 하나님의 말씀을 피하지 말라. 難しいなと感じる神様の御言葉を避けてはなりません。 아멘. アメン。 어떤 말씀이든 그 말씀을 내게 주시는 말씀으로 받으셔야 됩니다. どんな御言葉であってもその御言葉を自分にくださった御言葉として受け入れてください。 아멘. 아멘. 왠 줄 알아요? なぜだと思いますか？ 하나님의 말씀을 나와 접하는 그만큼 나와 하나님과의 관계가 비례하게 되어 있기 때문입니다. 神様の御言葉に接してそれを行っていくのと私と神様との関係というのは比例するからです。 우리가 많은 것으로 하나님과의 관계를 내가 평가하려고 하잖아요. 私たちは多くのことを見て神様との関係を評価しようとします。 근데 절대적인 평가는 뭐냐면 내가 얼만큼 하나님의 말씀을 더 많이 더 뿌리 깊게 내리고 있는가에 바로메타가 된다라는 で 것이죠. も絶対的なこの評価の基準というのは私がどのくらい神様の御言葉を自分の心の中に深くこう根を下ろしているのかというのがその基準になるんですね。 아멘. 히브리서를 보시면 그리스도인의 성숙함을 무엇으로 판단하는가가 우리는 알 수 있게 됩니다. ヘブル書を見るとクリスチャンのこの品性、成熟度というのを何をもって評価するのか。 장성한 그리스도인은 신앙 연소에 있는 게 아니에요. この成熟したクリスチャンというのは信仰の年数ではないんです。 여러분이 어떤 직책을 가지고 있는가도 중요하지 않아요. 맞아, 그것이皆さん。 성숙한 그리스도인을 나타내는 것이 아니에요.
また皆さんがどのような立場を今持っているのか、任されているのかということも、その成熟したクリスチャンを表すものではないんです。 히브리서 5장 12절에서 14절을 보시면 이런 말씀이 ヘブル 있습니다. の5章の12から14節 때가 오래므로 너희가 마땅히 선생이 될 터인데 너희가 다시 하나님의 말씀의 초보가 무엇인지 누구에게 가르침을 받아야 할 것이니 젖이나 먹고 단단한 식물을 못 먹는 자가 되었도다. あなた方は年数からすれば教師になっていなければならないにもかかわらず、神の言葉の処方をもう一度誰かに教えてもらう必要があるのです。あなた方は硬い食物ではなく乳を必要とするようになっています。 대저 젖을 먹는 자마다 어린아이니 의의 말씀을 경험하지 못한 자요. まだ乳ばかり飲んでいるようなものは皆義の教えに通じてはいません。幼子なのです。 단단한 식물은 장성한 자의 것이니 저희가 지각을 사용함으로 연단을 받아 선악을 분별하는 자들이니라. しかし硬い食物は大人のものであって経験によって良いものと悪いものとを見分ける感覚を訓練された人たちのものです。 아멘. アメン。 갓난아이와 장성한 자의 이 분별을 무엇으로 가립니까? 幼子と大人のこれ何をもって区別するのか。 초보, 말씀의 초보를 벗어나지 못하는 사람은 아직도 갓난아이예요. 御言葉の処方から抜け出せていない人はまだ幼子です。 장성한 그리스도인은 섭취하기 어려운 하나님의 말씀이라 할지라도 피하지 않고 삶에 적용하는 사람이 장성한 그리스도인이에요. しかしこの成熟した大人のクリスチャンというのは自分がこう従順しがたい難しいなと思う御言葉に従順してそれを自分の生活の中で取り入れる人、これがその大人のクリスチャンなんです。 아멘. アメン。 그래서 말씀은 공부가 아니에요. 여러분 성경 말씀을 공부라고 생각하지 마세요. ですから皆さん御言葉を読むというのを決して勉強だと思わないでください。 성경을 통해서 하나님께서 나에게 뭐라고 말씀하시는가? 聖書を通して神様は私に何と語っておられるのか。 그리고 오늘 내가 어떻게 적용해야 되는가? 이 대화예요. そして今日私はこれをどうやって適用すればよいのか、この会話なんです。 아멘. アメン。 저도 부끄러운 이야기지만 예전에 성경을 통해서 메시지를 막 내가 어떻게 짜내려고 하다 보니까 이게 어려운 거예요. この恥ずかしい話ですけども、私も以前はですね、メッセージを準備するときに聖書からどうにかしてこれを絞り出すかのようにやっていた時期がありま 이 した。 하나님의 성경 안에서 하나님의 음성을 어떻게 듣는지 모를 때에는 이것을 내가 막 만들어내는 것 같잖아요. 그러니까 너무 힘든 거예요. その御言葉をですね、どのように神様の御声をそこからどうやって聞くのかということを分からなかった時期には、こうどうやってメッセージを作ればよいのかと頑張って絞り出しているようなも 그래서 のがありました。 제가 했던 실수는 뭐냐면 대가지불 없이 쉽게 말씀을 얻으려고 했었던 내가 だ 있었어요. から私がやった失敗は何かというと、代価を支払うことなく簡単に御言葉を得ようとしたんですね。 어떻게 했느냐? 유튜브 가서 여러 설교 말씀들을 들었어요. 유명한 설교 말씀들 다 何を 들었어요. したかというと、その YouTube に入って有名なメッセンジャーのそのメッセージをたくさん聞きました。 근데 제가 경험한 맹점이 뭔 줄 아세요? 그렇게 하는 행동을 통해서 でも皆さん、私が経験したその盲点は何か分かりますか？ 그 성경의 말씀이 머리로 들어가지 내 마음으로 오진 않아요. そのようにしてしまうと聖書の御言葉が頭には入ってくるんですけども、私の心には入ってきません。 그 말씀은 나에게 와서 소화가 돼서 내가 적용을 해야 되는데 머리로는 아는데 적용을 하지 않는 내가 있어. その御言葉 스스로 が 착각을 해. 하고 私 있는 の 것처럼. 中に入って私が消化して自分が適用していかなきゃいけないのに、頭では分かるんですけども、自分が分かっているからやっているというふうに自ら勘違いするんです。 그래서 눈으로 보는 건 잘 알아요. 아, 이 사람 이 문제 있고 저 사람 저 문제 있고 머리가 너무 커졌어. だからそうなると頭でっかちになって目で見るとあの人はこういう問題があってこの人はこういう問題があってっていうことは分かるようになる 그리고 んです。 난 된 줄 알아 이미. 말씀대로 사는 줄 알아. そしてそういう御言葉をたくさん聞いてるから自分は立ってると思って御言葉の通りに生きてると勘違いします。 천만의 말씀이에요. そんなことはないんです、ね。 아직도 마음은 모래성이에요. まだ心は砂の城みたいなものです。 여러분이 반석 위에 세워진 집이 되기 위해서는 그 말씀을 내가 적용해야 됩니다. 皆さん 살아야 が 됩니다. 岩の上に建てたそのような家になるためには私たちが御言葉を適用してその御言葉の通りに生きていかなくてはなりません。 아멘. アメン。 오늘 새벽 예배도 이런 말씀을 똑같은 본문을 봤는데 야고보서 1장 22절에서
25절까지 보시면 今日の蒼天祈祷の時にも同じ御言葉を見たんですけども、ヤコブの一章の22節から見ます。 너희는 도를 행하는 자고 듣기만 하여 자신을 속이는 자가 되지 말라. また御言葉を実行する人になりなさい。自分を欺いてただ聞くだけのものであってはいけません。 누구든지 도를 듣고 행하지 아니하면 그는 거울로 자기의 생긴 얼굴을 보는 사람과 같으니 御言葉を聞いても行わない人がいるなら、その人は自分の生まれつきの顔を鏡で見る人のようです。 제 자신을 보고 가서 그 모양이 어떠한 것을 곧 잊어버리거니와 自分を眺めてから立ち去ると、すぐにそれがどのようであったかを忘れてしまい 이게 ます。 정말 중요해요. 하나님의 말씀을 듣게 되면 내가 지금 어떤 상태인지를 내가 알게 돼요. これ本当に重要なんですけども、神様の御言葉を聞くと、自分が今どういう状態なのかということが分かるん 근데 です。 듣기만 하는 사람들은 금방 잊어버려요. 나는 깨끗한 줄 알아요. でも聞くだけの人はすぐに忘れてしまって、自分は清いと思っています。 어떤 사람이 되어야 되는가? 25절의 사람이 되어야 됩니다. どういう人にならなきゃいけないのかというのは25節の人です。 자유하는 자는 자유하게 하는 온전한 율법을 들여다보고 있는 자는 듣고 잊어버리는 자가 아니요 실행하는 자니 이 사람이 그 행하는 일에 복을 받으리라. ところが完全な律法、すなわち自由の律法を一心に見つめて離れない人は、すぐに忘れる聞き手にはならないで、ことを実行する人になります。こういう人はその行いによって祝福されます。 아멘. アメン。 도를 듣기만 하는 자와 도를 듣고 행하는 자라고 말하지 않았어요. この御言葉を聞くだけの人、そして御言葉を聞いて行う人とは書いてないんです。 온전한 율법을 들여다보고 있는 자라고 하였습니다. 完全な律法、自由の律法を見つめている人と書いてあります。 계속 들으려고만 하지 말고 하나님의 말씀을 여러분이 보셔야 돼요. ずっと聞くだけのもの、聞こうとするんじゃなくて、神様の御言葉を自分の目で見なくてはなりません。 그리고 그 말씀이 내 안에서 지속적으로 있을 때 나는 하나씩 행하여지게 되어 있는 것이에요. そしてその御言葉が私たちの中にあるときに、一つ一つ私たちはこれを行うようになっていきます。 하나님의 말씀이 늘 묵상되어짐으로써 내가 어떻게 살아가야 되는가를 알게 된다라는 것이에요. 神様の御言葉を黙想しながら、私がどのように生きていくべきなのかということが分かるようになってきます。 여러분 절대로 하나님의 말씀이 아무리 지혜와 계시로 충만한 말씀을 들었다 해도 내가 그것을 내 것으로 만들지 않으면 내 것이 아니에요. 皆さんがどんなに素晴らしい知恵と啓示に満たされた神様の御言葉を聞いたとしても、皆さんがそれを自分のものにしない限り、これは自分のものにはなりません。 나는 여전히 변한 것이 하나도 없는 거예요. 왜? 듣기만 하고 행하지 않으니까 잊어버린 사람이에요. 나는 아무것도 된 게 없어요 아직. 私たちはそうなってしまうと何にも変わらないんですね。聞いただけであって実行していないから、私たちはその周りの何にも変化がない状態でとどまってしまいます。 저와 여러분은 꼭 하나님의 말씀이 얼마나 단지를 경험하는 분들이 되시길 축복합니다. 皆さんと私は本当に神様の御言葉がどれほど甘いのかということをぜひ体験する私たちになりたいと思います。 그 하나님의 말씀 속에서 나에게 주시는 그 음성을 듣게 되면 점점 더 깊게 알기를 원해하는 내가 있게 돼요. 神様の御 그것을 言葉 경험하지 못하니까 늘 어려운 것처럼 보이죠. 神様の御言葉から私たちが神様の御声を聞いて、それがこう体験できるとですね、もっと知りたい、もっと聞きたいと思って御言葉を見る時間が楽しくなっていくんです。 저와 여러분은 이 시편 저자처럼 이런 사람이 되길 축복합니다. 皆さんと私は詩篇の著者のようなこういう人になりたいと思います。 시편 119편 103절 말씀이에요. 119編の103節。 주의 말씀에 마치 내게 어찌 그리 단지요 내 입에 꿀보다 더하니이다. あなたの御言葉は私の上顎になんと甘いことでしょう。蜜よりも私の口に甘いのです。 아멘. アメン。 꼭 하나님의 말씀의 단맛을 꼭 경험하길 바랍니다. 神様の御言葉の甘い部分をですね、ぜひ味わいたいと思います。アメン。アメン。 오늘도 아주 난해한 말씀이긴 하지만 이 말씀에 아주 큰 비밀들이 있어요. 그래서 좀 함께 나누길 바래요. 今晩のこの本文の御言葉も難しい御言葉の中の一つですけども、本当に深い意味があるので、それを皆さんと分かち合いたいと思います。 이 본문 말씀과 제가 동시에 어렵게 비슷한 내용의 말씀이 있는데 그것이 뭐냐면 출애굽기 7장의 말씀이 저에게는 매우 난해한 말씀 중에 하나였어요. 今日の御言葉本文とですね、また出エジプトの7章に出てくる御言葉がまた難しい、その似たようなものだと感じています。 이 내용을 잠깐 설명해 드리자면 하나님께서 이제 모세를 애굽으로 보내시려고 하시는데 앞으로 있을 일들에 대해서 설명을 하십니다. 内容をちょっと説明すると、神様がモーセをエジプトに送られるんですね。
그러면서 하시는 말씀이 뭐냐면 출애굽기 7장 3절의 말씀입니다. 出エジプト7章の3節 자, 하나님께서 하시는 말씀이에요. 내가 바로의 마음을 강팍해 하고 나의 표징과 나의 이적을 애굽 땅에 많이 행하리라마는 神様が言われます。私はパロの心を堅くなにし、私の印と不思議をエジプトの地で多く行おう。 바로가 너희를 듣지 아니할 터인즉 내가 내 손을 애굽에 더하여 여러 큰 재앙을 내리고 내 군대 내 백성 이스라엘 자손을 그 땅에서 인도하여 낼지라. パロがあなた方の言うことを聞き入れないなら、私は手をエジプトの上に置き、大きな裁きによって私の集団、私の民イスラエル人をエジプトの地から連れ出す。 내가 내 손을 애굽 위에 펴서 이스라엘 자손을 그 땅에서 인도하여 낼 때에야 애굽 사람이 나를 여호와인 줄 알리라 하시매. 私が手をエジプトの上に伸ばし、イスラエル人を彼らの真ん中から連れ出すとき、エジプトは私が主であることを知るようになる。 아, 시간을 보니까 점점 시간이 막 촉박해지니까 마음이 촉박합니다. 時間を見たらですね、だんだん時間が迫ってきて心が焦り始めました。 그래서 여기서부터 계산하고 있어. 아, 좀 띄워야 되겠구나. それで今計算しています。どこを抜こうかなと。 바로 하나님께서 왜 바로의 마음을 강팍하게 하셨을까요? 神様はなぜパロの心を堅くなにされたのでしょうか。 우리가 하나님의 말씀을 맥락으로 봐야 되는 이유가 무엇이냐면 私たちが神様の御言葉を文脈を通して見なきゃいけない理由は、 이 5절의 후반부를 보시면 이런 말씀이 こ 있었죠. の5節の後半部分にこう書いてあります。 그 땅에서 인도하여 낼 때야 애굽 사람이 나를 여호와인 줄 알리라 하시매라고 連れ 했어요. 出すとき、エジプトは私が主であることを知るようになると書いてあります。 이게 하나님께서 미신자들과 불의하는 행하는 자들에게 행하시는 방법이에요. これが神様が未信者とまた不義を行っている人になさる見業なんで 이게 す。 목적이에요. 뭐냐면은 その目的は何かというと、 에스컬레이터 해가지고 하나님 대적하게 만들어서 もうこれどんどんエスカレートしていくんですね。神様に敵対して敵対して敵対して敵対するようにして、 그래서 한 번에 하나님께서 치셔서 더 이상의 유일하신 하나님이 없음을 보여주시게 하세요. そして一発で神様が撃たれて、これ以上唯一の神様がいないということを悟らせるんです。 하나님만이 참되신 하나님임을 애굽 사람들 통하여서 고백해 하시는 하나님이시요. 神様だけが本物の唯一の神様だということをエジプトの人の口を通して告白させる神様です。 그러니까 하나님께서 하시는 일에는 목적이 있어요. ですから神様のなさる見業には全部目的があります。 여러분들 중에서도 믿지 않는 가족들 또는 이 사회 동료들이나 친구들한테 나는 자꾸 복음을 전하려고 하고 그리스도인으로 살려고 하는데 막 더 박해가 올 때가 있죠. 皆さんの周りにも家族やそして周りの同僚の未信者の方にですね、福音を何とか伝えようとすればするほどさらにこう激しい迫害がやってきたりということを経験があると思います。 나는 더 빛으로서 살려고 하고 더 말씀대로 살려고 하는데 오히려 더 강력하게 여러분을 박해하게 해요. 私はもっと光として生きていこう、そして御言葉の中で生きていこうとしているのに皆さんを激しく迫害するんです。 하나님께서는 그 미신자들과 불의를 행하는 사람들을 통하여서 점점 클라이막스로 올리세요. 神様はその未信者と不義を行っている人たちをですね、どんどんクライマックスにこう連れていくんです。 그래서 여러분이 끝까지 인내하고 그리스도인으로서 행하게 되면은 하나님께서 압도적으로 강력하게 자신을 나타내세요. そして皆さんが最後まで耐え忍んでクリスチャンとして正しく生きていく姿を見せるならば、神様が圧倒的な勝利をそこにもたらします。 아멘. アメン。 제가 예를 들게요. 例えを話しますね。 제가 스시집에서 일했던 때를 여러분께 설명을 해드렸죠. 私が寿司の場所で働いてた話、皆さんに何度も話しました。 저는 믿음으로 어떻게든 승리해 보려고 막 노력을 할 때마다 더 박해가 와 막. 私はですね、 더 말이 심해져. 御言葉でどうにか御言葉の通りに勝利しようとすればするほどさらなる迫害がやってきました。 더 툭툭 건드려 막 사람을 막 その 열받게. マネージャーがですね、さらに本当にこう怒りが怒りが湧き上がってくるようなことをしてくるんです。 그러면 하나님께 막 불평불만이 나오려고 해요. そしたらですね、口から不平不満が出そうなんですね。 아, 하나님 저는 좀 더 말씀
말씀대로 살려가고 더 하나님의 방식대로 살려고 하는데 왜 좀 좋아져야 되는데 왜 이럽니까 하나님? 神様、私はもっと御言葉の通りに生きようとしてるし、もっと神様のそのやり方で生きようとしてるのに、そしたら良くならなきゃいけないのにどうしてもっと悪くなるんですか？ 근데 여러분 이 사실을 아는 게 매우 중요해요. 이것이 하나님께서 일하시는 방법인데 でも皆さん、この神様が働かれる方法を知るというのはとっても重要なんですけれども、 하나님은 절대로 애매하게 이기시지 않으시는 하나님이시다라는 거예요. 神様は決して曖昧な勝ち方はされない方です。 여러분이 끝까지 믿음의 사람으로서 인내하면 하나님께서 압도적인 승리를 나타내실 것입니다. 皆さんがクリスチャンとして最後まで正しくですね、忍耐していくならば、神様は曖昧な勝利ではなくて圧倒的な勝利をもたらします。 제가 참다가 막고 있는데 사람들이 봤어요, 그거를. 私がですね、耐え忍んでいるときに叩かれたんですね。それをお客さんが見ました。 그리고 손님이 신고를 했습니다. そしてそのお客さんがあるところに電話をかけたんです。 그분이 워킹 비자로 일하고 계셨는데 나중에는 그 워킹 비자까지 빼앗기는 상황이 됐어요. で、労働基準監督署というところに電話をして、でその方はですね、マネージャーはウォーキングビザで働いていたんですけども、それが発覚して後でそのビザが取られてしまったんです。 나중에 시간이 지나서 그분에 대해서 듣게 되었어요. 우연하게. で、偶然に時間が経ってからその方について聞きました。 그분이 얼마나 저를 목사 자녀로 이 크리스찬으로서 모독하고 비신사적인 말을 많이 했었잖아요. 그죠? そのマネージャーはですね、私がクリスチャンであることを知っていたし、また牧師の息子ということを知っていたので、もういつも罵って侮辱してということをしていたんです。 근데 자기가 비자가 빼앗길 것 같으니까 죽을 것 같으니까 어디로 갔겠어요? でも自分のビザが今取られてしまう。もう死にそうだ。皆さんどこに行ったと思いますか？ 교회로 갔어요. 教会に行ったんです。 할렐루야 아닙니까? ハレルヤと思いました。 하나님께서는 압도적인 승리를 이루시는 하나님이다라는 사실입니다. 神様は圧倒的な勝利をもたらす神様なんです。 내가 복수하면 안 돼. 우리는 인내하는 것밖에 없어요. 私たちは復讐してはなりません。私たちは正しく耐え忍ぶんです。 나머지는 하나님께서 하십니다. 압도적인 승리를 이루십니다. 残りは神様がなさいます。圧倒的な勝利をもたらします。 그리고 그 사람의 입을 통하여서 하나님의 주되심을 고백하게 하십니다. そして結局はその人の口を通して神様が主であることを告白させます。 아멘. アメン。 여러분 믿지 않는 가족들이 있잖아요. 皆さん信じていない家族がいると思います。 막 부글부글 하는 거 알아요. 何かふつふつ出てるのは分かります。 그러나 여러분이 해야 할 일은 인내하는 거예요. でも皆さんがすることは正しく忍耐すること。 하나님께서 압도적으로 일하실 때까지 기다리셔야 돼요. 神様が圧倒的な介入、そして働かれるまでその耐え忍ぶんです。 때가 되면 그분의 입술을 스스로 하나님의 주되심을 고백하게 하나님께서는 역사하실 것입니다. 時が来るならば、その方たちの口を通して自ら神様が主であることを告白するように主は働いてくださいます。 아멘. アメン。 아직 반절밖에 안 됐는데 시간 왜 이렇게 빨리 いや 갈까요? もう本当にまだ半分くらい残ってるの時間が早いですね。 하나님께서 애굽에게 10가지의 재앙을 나타내십니다. 이 10가지의 재앙이 뭘 의미하는 줄 아십니까? 神様はエジプトに10の災いを下すんですけども、この10の災いの意味わかりますか？ 단순히 이스라엘 백성들을 빼내시기 위한 방법도 되지만 또 애굽 사람들을 향한 하나님의 메시지예요. エジプトからイスラエル人を連れ出すための方法でもあるけれども、エジプトに対する神様からのメッセージでもありました。 애굽의 10개의 재앙은 하나님께서 그들이 믿는 애굽의 신의 10개의 신들을 압살시키시는 장면임이 됩니다. そのエジプトに対する10の災いというのは、エジプトが信じている10の神々がいるんですけども、それをもう完全に圧倒的に勝利されるというそういう場面が出てくるんです。アメン。 이 애굽 사람들은 자기가 믿는 신들이 있잖아요. エジプトの人は自分が信じている神々があります。 하나님께서는 하나씩 다 치시는 거예요. 神様はその10の神をですね、一つ一つ全部打たれます。 아멘. アメン。 나일강의 신 하피라는 신이 있는데 ナイル川の神ハピという神がいます。 하나님께서는 그 나일강을 어떻게 해요? 피로 물들입니다. 神様はそのナイル川を血で染めてしまうんです。 완전한 승리를 나타내시는 そこでも 거예요. 完全な勝利を表しました。 회복의 여신이라고 하는 헤케트가 있는데 また回復の女神
ヘケトというのがいるんですけども、 회복의 여신이니까 회복을 시켜줘야 되는데 その回復の女神なので回復させなきゃいけない。 피로 물든 강에서 회복은커녕 개구리가 나오게끔 합니다. その水が血に変わった川からですね、回復どころかカエルが出てきました。 토지의 신이라고도 하고 지구의 신이라고 하는 갭이 있는데 また土地の神、地球の神ゲープというのがいます。 토지에서 이가 나오게끔 하나님께서는 압살시키십니다. その地の塵を打ったらですね、ブヨが出てくるということを神様なさいました。 창조의 신 케플이라는 신이 있었는데 また創造の神もいました。 새 생명은커녕 부패를 의미하는 파리떼를 보내십니다. この新しい命どころか、その腐敗を意味するアブの群れを送ったんです。 보호의 여신이라고 하는 하솔이라는 신이 있었는데 また保護の女神というのもいました。 보호는커녕 하나님께서 전염병으로 가축과 농산물이 크게 피해를 받도록 하나님께서는 その 하십니다. 守りがあるどころか、激しい疫病によって全ての家畜が死んでしまうということを神様がなさったんです。 평화의 여신 아이시스라는 신이 ま 있었는데 た平和の女神アイシスという女神、 평화를 주기는커녕 종기와 역병으로 애굽인들을 괴롭히게 하나님께서 하십니다. その平和を与えるどころか、海の出る種物や疫病でエジプトの人を苦しめたんです。 하늘의 신이라고 불리는 너트라는 신이 ま 있었습니다. た天の神ノットというのがいました。 그 하늘에서 우박을 떨어뜨리게 하나님께서는 하십니다. その天からは氷が降るように神様がなさったんです。 바람의 신이라고 하는 세트라는 신을 믿었습니다. また風の神セプトというのもいました。 그 바람에 따라서 메뚜기가 날아 들어와서 조금 남은 농작물까지도 다 먹어치우게 하십니다. その風によってですね、イナゴの大群が運ばれてきたので、すべての農作物を食べられてしまったんです。 태양의 신이라고 하는 라라는 신이 ま 있었는데 た太陽の神ラーというのがいました。 그 태양을 완전한 흑암으로 애굽을 어둡게 하십니다. その太陽をですね、完全な暗闇にしてエジプトを暗闇で覆ってしまったんです。 마지막 애굽의 신이라고 신성화시키던 그 바로 왕의 장자 最後はですね、エジプトの神として称えられていたパロですね、王のパロの長子、一番ウイゴです。ウイゴ。 하나님은 그의 생명을 걷어가십니다. その彼の命を神様は取っていかれました。 왜 하나님이 바로의 마음을 강팍해 하셨는가? 나세. 모든 애굽 백성들이 이스라엘의 하나님만이 참된 하나님을 보이게 하기 위하여서 그 목적으로 하셨다라는 거예요. なぜ神様がパロの心を堅くなにされたのか。すべてのエジプトの人がイスラエルの神だけが唯一の神様であるということを見るように、そのためにそうしたんです。 애굽 백성들의 입술을 통하여서 고백하도록 하나님께서는 하신 거예요. 목적이 있는 것입니다. エジプトの人の口を通して告白させることが神様の目的だったんです。 백전백승을 하신 거예요. もう百戦百勝だったわけです。 출애굽기 12장 12절에는 아주 중요한 말씀이 있습니다. 出エジプトの12章の12節。 내가 그 밤에 애굽 땅에 두루 다니며 사람과 짐승을 물어나하고 애굽 나라 가운데 처음 난 것을 다 치고 애굽의 모든 신에게 벌을 내리리라. 나는 여호와로라. その夜、私はエジプトの地を巡り、人をはじめ家畜に至るまでエジプトの地のすべての遺語を打ち、またエジプトのすべての神々に裁きを下そう。私は主である。 아멘. アメン。 아, 너무 멋있는 하나님 아니십니까? すごいかっこいい神様ではないでしょうか。 일본에는 800만이라는 신이 있다고 하잖아요. 日本には800万ヤオロズの神がいると言います。 우리가 끝까지 인내하고 우리가 그리스도인으로서 빛과 소금의 역할을 하게 되면 私たちが最後まで耐え忍んで、私たちがクリスチャンとして光と塩の役目をですね、果たすならば、 우리 하나님을 알지 못하는 이 이방인들이 하나님을 만나게 될 것이고 그들이 고백하게 될 것입니다. 神様を知らない異邦人たちが神様に出会って、そして神様の皆を褒めたたえて告白する時が来ると信じています。 아멘. アメン。 왜 우리 하나님은 유일하신 하나님이시니까. なぜなら私たちが信じている神様は唯一の神様だからです。 아멘. アメン。 또 이 애굽 사람들에게 하나님께서 보여주신 것이 무엇이냐면 또 한 가지가 있어요. またもう一つエジプトの人に神様が見せられたものがありました。 이 이스라엘의 하나님은 모든 애굽과 모든 이방인들을 다 심판하시고 재앙을 경험하게 됐는데 このエジプトの人はイスラエルの神様によってすべて裁き、災いというのを経験するようになったんです。 근데 누구만 그 재앙을 피하게 되는가? 그걸 본 거예요. でも誰かはこの災いを免れたんですね。
避けることができたんです。それをエジプトの人が目の当たりにしました。 이스라엘의 백성만이 문설주에 흠없는 어린 양의 피로 바른 자들만이 구원함을 받을 수 있었다라는 거예요. このイス 애굽 ラエル 사람들은 の 그것을 봤어요. イスラエルの人がカモイと門中にこの傷のない子羊の血を塗ったその家だけが守られたというのをエジプトの人もそれを見たんですね。 그러니까 그 지역에 있는 모든 애굽 사람들만이 아니라 그 지역에 있는 모든 주민들이 이스라엘 백성들을 무서워했던 것이 바로 그것이에요. ですからエジプトの人だけではなくてその地域に住んでいたすべての民族がイスラエル人を恐れていた理由はこれだったんです。 이 사건을 무엇을 의미하는가? 저와 여러분을 의미합니다. この出来事は何を意味しているのか、皆さんと私を意味しているんです。 흠없는 어린 양의 피가 누구의 피입니까? 예수 그리스도의 피를 의미합니다. 傷のない子羊の血というのはイエス・キリストの血を意味しています。 이 모든 다른 신들을 섬기는 사람들이 무엇을 보냐면 다른 사람들은 다 흔들리고 다 힘들어하고 다 뭐라고 할까요? 실패하고 다 넘어지고 다 불안해하고 다 무서워하는데 왜 이 그리스도인들만은 이 움직이지가 않을까? 왜 두려워하지 않는가? 이것을 보는 거예요. 他の神々に仕えている異邦人たちは何を見ているかというと、自分たちはまた他の神々に仕えている周りの人はいつも不安になって、そして恐れて心配憂いでいつも揺れ動いているのに、こうなっているのに、本物の神様を信じているクリスチャンはどうして揺れ動かずにいつもそのままの状態で立っていられるのか、これを見ているんです。 그리고 하나님의 보호하심을 보고 공급하심을 보니까 우리를 빛의 잔으로 알고 인정하게 된다라는 것입니다. そして神様の守りと、また神様が与えてくださる、備えてくださるものを見ているので、私たちを光の子供として認めるようになります。 그러니까 여러분은 지금 일어나서 빛을 발하고 있어야 되는 것이에요. ですからそのためにも皆さんは今立って起きて光を放っている状態でなければなりません。 근데 이 크리스천들에 대해서 뭐 항상 하는 얘기지만 이 마지막 때라고 하면서도 왜 예수 그리스도의 보혈의 피로서 씻김을 받지 않고 왜 자꾸 집 밖에 나가가지고 세상에서 뒹구는지 모르겠어요. でも終わりの時代を知っている、終わりの時代と言いながらも、なぜクリスチャンがイエス・キリストの中で本当に変わっていくんじゃなくて、いつも外に行ってですね、負けて、そしてそこでひっくり返っているのか分かりません。 우리도 하나님의 심판과 재앙을 받지 않으려면 교회에 있어서가 아니라 어떤 세례를 받아서가 아니라 우리는 예수 그리스도의 보혈의 피로서 매일과 같이 씻김을 받아야 되고 私たちがこの災いや裁きを免れるためには、教会にいるから安全だ、クリスチャンだから洗礼を受けているから安全だではなくて、私たちを毎日イエス・キリストの血潮で現れなくてはなりません。 매일과 같이 회개하는 삶을 살아야 되고 毎日悔い改める生き方をしなくてはなりません。 그리고 말씀 속에서 거하여야 되는 내가 있어야 됩니다. そして御言葉の中にとどまっている私がいなくてはなりません。 이것이 없이는 아무도 여러분이 재앙을 피할 수 있을지 어쩔지 우리가 말할 수가 없어요. これができてなかったら誰も皆さんが災いを免れるでしょうとは言えないんです。 예전에는 애굽 한 도시의 심판이 있었더라면 이젠 전 세계적인 심판이 있을 텐데 聖書にもしエジプトの全地域にですね裁きがあったというならば、この終わりの時代は全世界に裁きがあります。 여러분은 오늘도 보혈의 피로서 씻김을 받고 있는가를 물어보고 싶은 거예요. でも皆さんに聞きたいのは、今日もこのキリストの血潮で洗い清められているのかということを聞きたいです。 그리고 하나님의 말씀 속에 거하고 있느냐고 물어보고 싶은 것이요. 그것이 바로 피할 수 있는 6월절에 피할 수 있는 구원을 갖게 되는 것입니다. そして今日もキリストの御言葉の中にとどまっているかということを聞きたいんですね。それが唯一のその災いを免れる杉越ということになります。 아멘. 아멘. 우리는 반드시 보혈의 피와 말씀 속에 거하지 않으면 아무도 장담할 수가 없어요. 私たちは必ず血潮と 애굽의 때와 마찬가지예요. そして御言葉の中にとどまらなければ誰も安全とは言えません。 아멘. アメン。 왜 하나님께서 우리의 마음을 강팍해 하신다라고 말씀하시는가? 왜 허락하시는가? なぜ神様が人の心を堅なにされるのか、許容されるのか、 이제 그 원인에 대해서 이야기를 하겠습니다. その原因について少し話したいと思います。 하나님께서는 우리가 원하시는 대로 행하십니다. 神様は
私たちが望んでいる通りになさる方です。 하나님은 우리의 태도에 그대로 반응하세요. 神様は私たちの態度にそのまま反応されます。 하나님께서는 궁휼히 여기실 자를 궁휼히 여기신다라고 神 하셨습니다. 様は憐れむものを憐れまれると書いてあります。 하나님은 교만한 자를 궁휼히 여기시지 않으세요. だから神様は傲慢な人を憐れまれません。 하나님께서 우리를 강팍해 하신다는 것은 무엇이냐면 그 근본적으로 그 마음속에 교만이 있다라는 거예요. 神様が私たちを堅なにされるというのはどういう意味なのか、根本的にその人の心に傲慢というものがある人です。 그러니까 하나님께서는 그 사람을 더 이상 터치하지 않겠다라는 것입니다. 원하는 대로 두시는 거예요. だから神様はこれ以上その人にタッチしない、触れない、もうやりたいままにさせるということです。 수없이 경고하고 수없이 주의를 줄 것입니다. 数えきれないほどの注意と警告があるはずです。 요한복음 12장 37절을 보시면 이런 말씀이 있잖아요. ヨハネの12章の37節 이렇게 많은 표적을 저희 앞에서 행하셨으나 저를 믿지 아니하니라고 イエスが 하였습니다. 彼らの目の前でこのように多くの印を行われたのに彼らはイエスを信じなかった。 우리에게 얼마나 많은 경고의 말씀이 하루하루에도 있습니까? 毎日毎日一日のうちにも私たちにどれほど多くの警告の御言葉があるでしょうか。 야, 그건 아닌 것 같아. それは違うんじゃないかなと。 아, 그거는 좀 말씀에서 벗어나는 일 아니야? それは御言葉に反することだよ。 지금 회개할 때 아니야? 今悔い改める時だよ。 지금 웃을 때가 아니고 울어야 될 때 아니야? 今笑ってる場合じゃない、泣く時だよと。 지금 가슴을 찢어고 주님 앞에 무릎 꿇어야 될 때 아니야? 今心を引き裂いて主の御前にひざまずく時だよ。 성령님을 모시고 있는 사람이라면 반드시 여러분에게 경고를 하실 것입니다. 聖霊様が心におられる人であるならば必ず皆さんはそういう警告を知っていると思います。 근데 지속적으로 귀를 막아. でも耳を塞いでいるんです。 안 들어요. 聞かない。 그러면 처음에는 죄를 짓 때 정말 여기서 말씀하시는 것 같잖아요. 그죠? そうすると最初はそういう状態で罪を犯すとここで言われているように感 막 じるん 마음이 ですね。 두근두근거리고 막 もう 죄, ドキドキします。 죄를 지면 하나님께서 말씀하실 것 같잖아요. どうしよう、罪を犯しちゃいけないのになと。 근데 죄를 선택해요. でも罪を選択した。 하나님께서는 한 발자국 멀리 이렇게 가세요. 神様は一歩後ろに下がっていかれます。 여기 보시면 예수님께서 말씀하시는데 저희를 떠나가서 숨으시느니라 라는 말씀이 있죠. その本文の御言葉にもあるんですけども、それを語られた後彼らから去って隠れた。 36절의 마지막 부분이죠. その身を隠されたと書いてあるんですね。 경고를 하고 해도 안 들으면 숨으세요. 警告をして警告をして警告をしても聞かなければ身を隠されます。 그래서 그 주위가 점점 안 들려요. そうしたらその周りはですね、全然聞こえなくなってくるんです。 여러분 이걸 조심하셔야 돼요. 皆さんこれは本当に気をつけなくてはなりません。 우리가 얼마나 죄를 지으면서 죄를 짓고 있는지도 모르는 애가 있지 않습니까? 私たちがどれほど罪を犯しながらも罪を犯しているという自覚がない自分がいます。 처음에는 죄를 짓는 게 엄청 무서웠는데 이제는 마음으로 마구 미워하고 마구 욕하고 이래도 전혀 꺼리낌이 없어. 最初は罪を犯すのが本当にドキドキして怖かったのに、今は心で憎んで心で殺して悪口陰口言っても何にも刺されません。 왜? 하나님께서는 여러분이 원하시는 대로 냅두시기 때문에 なぜ 그래요. でしょうか。神様は皆さんがするようにそのまま放っておかれるんです。 여러분이 선택하고 계시니까 なぜなら皆さんがそれを選んでいるからです。 너희에게 아직 빛이 있을 동안에 빛을 믿으라 라고 했습니다. あなた方の間に光があるときに光を信じなさいと。 우리 안에 성령님이 계셔서 빛으로서 말씀하실 때 그 빛으로 나아가셔야 됩니다. 私たちのうちに聖霊様がおられて、その光が語ってくださるときに光の方に行かなくてはなりません。 아직 빛이 있을 동안에 그때가 기회예요. このまだしばらくの間光がある、この光がある時が機会なんです。 우리가 가장 조심해야 될 것이 무엇일까요? 그리스도인으로서 クリスチャンとして私たちが最も気をつけなくてはならないことは何でしょうか。 가장 조심해야 할 영적인 병이 무엇일까요? この一番気をつけなきゃいけない霊的な病は何でしょうか。 사도 바울은 양심의 화인이라고 말을 합니다. 使徒パウロは良心の麻痺と言っています。
사도 요한은 사망에 이르는 죄라고 말합니다. そして使徒ヨハネは死に至る罪と言っています。 근데 이것은 궁극적으로 같은 의미를 가지고 있어요. でもこれは根本的に同じ意味を持っているんですね。 마가복음 3장 28절에서 29절 말씀입니다. マルコの3章の28節からです。 내가 진실로 너희에게 이르노니 사람의 모든 죄와 무릇 회방하는 회방은 사하심을 얻되 誠にあなた方に告げます。人はその犯すどんな罪も許していただけます。また神を汚すことを言ってもそれは皆許していただけます。 29절 중요해요. 누구든지 성령을 회방하는 자는 사하심을 영원히 얻지 못하고 영원한 죄에 처하느니라 하시니. 29節がとっても重要になります。しかし聖霊を汚す者は誰でも永遠に許されず常しえの罪に定められます。 아멘. アメン。 이 말씀의 문맥을 잘 이해해야 됩니다. 여러분 이거 잘못 해석하면 안 돼요. この御言葉の文脈をちゃんと正しく理解しなきゃいけないんですね。これを間違って解釈してはなりません。 절대 하나님이 죄인을 구원하지 않으시는 것이 아니에요. 決して神様が罪人をですね、堅くなにしたままに救われたくないからそうされるのではありません。 하나님은 어떤 악인이라 할지라도 회개하면 구원하십니다. 神様はどん 이것은 な 영원불변해요. 悪者だとしても悔い改めるならば救ってくださいます。これは変わらない真理です。 절대로 하나님의 사랑과 구원의 부족함을 말하는 것이 아니에요. ですから決し 이런 て 가르침을 조심하셔야 돼요. 神様の愛が足りないとかその力が足りない救いの力が足りないということはこういう教えは気をつけなくてはなりません。 사심을 얻지 못하는 죄란 뭐냐면 성령께서 우리에게 자꾸 죄를 지적하시는데 許されない罪とは何か。聖霊様が私たちに罪をずっと指摘してくださっているのに 나를 지적해 주시는 그 성령님의 일을 내가 스스로 회방하고 있는 것이 나는 원치 않다라고 하는 것이에요. 私に指摘してくださっている聖霊様の働きを自分がそれは求めていないということで拒絶しているんですね。 그래서 회개할 수 있는 기회를 내가 발로 차고 있는 것이에요. 지금 상황이. だからその状況は何かというと悔い改めることができる機会を自分の足で蹴っているんです。 이해가 되십니까? どういう意味か分かりますか？ 하나님의 문제가 아니라 나의 문제다라는 거예요. ですから神様の問題ではなくて私の問題なんです。 아멘. アメン。 천국은 무엇으로 우리가 갑니까? 天国は何によって行くところでしょうか？ 예수님을 믿는 믿음으로 갑니다. イエス様を信じる信仰によってです。 근데 반대로 でも反対に 지옥은 어떻게 갑니까? 地獄はどうやって行くでしょうか？ 회개하지 않으면 지옥에 갑니다. 悔い改めなければ地獄に行きます。 여러분 회개를 하지 못하면 천국에 갈 수가 없어요. 지옥으로 갈 수밖에 없어요. 皆さん悔い改められなければ天国に行くことができないんですね。地獄に行ってしまいます。 예수님의 말씀을 마음속에 항상 새기시길 바랍니다. イエス様の御言葉を心の中にいつも止めてください。 너희에게 아직 빛이 있을 동안에 빛을 믿으라. 그리하면 빛의 아들이 되리라. あなた方の間に光があるときに光を信じなさい。そして光の子供になりなさいと。 매일과 같이 내 양심과 마음속에 주시는 하나님의 말씀을 칼같이 순종하시길 바랍니다. 여러분의 영생이 걸려 있어요, 이것에. 皆さんに毎日与えられるその御言葉ですね。聖霊様からの指摘、警告に必ずこれを耳を傾けてください。ここに皆さんの永遠の命がかかっています。 화해하라고 하면 화해하세요. 和解しなさいというならば、ぜひ和解してください。 용서를 구하라고 하면 용서를 주세요. そして許しを求めなさいというならば、言って許しを求めてください。 이게 여러분의 생명이 걸려 있는 일이에요, 지금. これは今皆さんの命がかかっている問題なんです。 죄를 끊으라고 말씀하시면 끊으세요. 피를 흘리기까지 끊으세요. 罪を断ちなさい。これ断ち切りなさいと言ったら、もう血を流すまで戦ってこれ断ち切ってください。 이것이 내 영생이 걸려 있는 거예요. これが自分の永遠の命がかかっている問題だからです。 저와 여러분들은 6월절에 심판을 피했던 이스라엘 백성들처럼 皆さんと私は杉越の祭りでこの裁きを免れたイスラエルの民のように 하나님의 마지막 때의 심판에 그 재앙을 피하시는 저와 여러분이 되시길 예수 그리스도 이름으로 축복합니다. 神様の終わりの時代の災いと裁きを免れる、避ける皆さんと私になるように主の皆で祝福いたします。 우리 같이 기도하시겠습니다. お祈りします。